আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি আপনাদের সবার প্রিয় উমরপুর বাজারে আছি। প্রিয় ভিউয়ার্স, আজকে আপনারা জানো সাপ্তাহিক বাজার বার, বৃহস্পতিবার আজকে। উমরপুর বাজার আপনার সাপ্তাহিক বাজার বার সোমবার এবং বৃহস্পতিবার, সপ্তাহে 2 দিন থাকে আমরা উমরপুর বাজার বাজার বার। বাট আজকে আইলাম বাজার বারে, দেখাত ভাবছিলাম যে বাজার বারে হয়তো অনেক মানুষ আনাগোনা থাকবো বা ব্যবসায়ী যারা আছইন বাজারো, লোকাল ব্যবসায়ী যারা আছইন হয়তো অনেক থাকবা, বাজার হিসাবে মাছও অনেক থাকবো। কিন্তু আসলে দুঃখজনক অইলো কি, আমরার যে উমরপুর বাজার বর্তমান অবস্থা আসলে খুবই খারাপ, আগের মতো না। দিন যত যায় তত বাজার ডাউন অর, মানে একবারে খারাপ। আমি আপনাদের দেখাই এখন, আপনারা দেখইন, অবশ্যই দেখরা যে তিনজন মাছআলা ভাই মাছ লইয়া আইছইন, আপনারা দেখরা। একটা বড় মাছ, ছোটো মাছ আর আপনার চিংড়ি মাছ, এই তিনজনে তিন জাতর মাছ লইয়া আইছইন। আমরার উমরপুর বাজার, যে বাজারটা এক সময় ছিল, বাজার বার আইলে আপনার মাছে ভরা থাকতো, এই যে গলি আছে, এই গলিত মাছে ভরা থাকতো, কিন্তু এখন যত দিন যায় তত দেখা গেছে মাছ কমের বা মাছ যারা বেচইন তারা একবারে না আইলেও চলে, একবারে আইন না তারা। আমি আপনারে উঠিয়া দেখাই তারা কি মাছ বেচরা। কত বেচো ভাইছাইন? হ্যাঁ, 400। এই হলো আমরার উমরপুর বাজার যে সাপ্তাহিক বাজার বারর দৃশ্য। কারণ যত দিন যায় তত আমরার বাজারটা আগর চাইতে অনেক ডাউনে যার। সো মাছ দেখলা, এখন এই আমি যেন আছি, এখানে আমি আরও ভিডিওত কইছি, এটা সবজির জাগা, সবজি হাট, বাট ইনো দেখউক্কা কত সবজি লইয়া বইছইন তারা। ও 100 ফল একটা, তাল, এবং কি গুয়া গাছ, নাইকল গাছ, তারপরে সফরি, এবং ও অইলো গিয়া আপনার হাতে গোনা কিছু সবজি, মুখী দেখরা, লোকাল যেটা, যেহেতু এটা লোকাল বাজার, লোকাল কিছু সবজি লইয়া আইছইন আপনারা দেখরা সবজি। কত করি কিনলা মামা কলা আলি? কলা কত করি কিনলা? দাম বেশি নি? সুন্দর করি মাতো, আমায় দিলে ভিতরে বা। কলার দাগ কেনে? বেড়া লাগিয়া আর সোয়াই দিওজন। আচ্ছা, কলা মিষ্টি। এগুলা আলি কত বেচরা? 25 টাকা। আলি? আলি। ইনো কয় আলি দিছো? কেন দিছি 3 আলি। 3 আলি দিছে না, আমারে পকেটে বেড়াইন থেকে 100 টাকা নিয়ে বেড়াইন। ও তো 100 টাকা নয়, আর ওটা তো রইছে। ইতারা গাছ একটা খোলা উঠে পারতো, উপরে ওটা পিছিয়ে করে দিয়া। বিচারার চেরা ছবি দেখো। হ্যাঁ, তুলা। সফরি কোন জায়গার ভাই এটা? এটা দিছে। লোকাল নাই? লোকাল। এটা আলি কত করি? আলি দাম চাইলাম 20 টাকা, বেশি 15 টাকা। 20 টাকা চাইরা, 15 টাকা বেচরা। আচ্ছা। তাওয়া। ভালা আছো নি? তে লতা কোন থাকি আনছো নি? নিজে কিনছো না নিজে আনছো? লোকাল। কোন জায়গার ইটা? কুস্কিপুরর। আচ্ছা, আচ্ছা। তা কত বেচরা এটা? 30 টাকা, 40 টাকা। আর মুখী না এটা কিতা? ও যে মুরা? তোমার নি? আচ্ছা, আচ্ছা। ওই তো টেকা তো এরে, মানে, আইসি চলের, নাই নি? ভালা চলের? কোন জায়গার ইটা? কুস্কিপুরর। আচ্ছা, আচ্ছা, আচ্ছা। কত বেচরা কেজি? 50। আর মুরা? 20 টাকা, 30 টাকা। আচ্ছা। বাজার তো এখন নাই, আগের মতো নাই একবারে। আইজ তো অইলো গিয়া সাপ্তাহিক বাজার বা, অন্তত কি মাছ তো থাকতো আসলে, দেখা গেছে মাছও নাই। সে এই নষ্ট হওয়াটা কারণ কিতা মনে করো? আহা, বুঝতাম পারছি। সো ভিউয়ার্স, আমি আপনারে দেখাইলাম যে আমরার যে আজকে যে বাজারর যে অবস্থা, বাজারর যে অবস্থা, এই অইলো গি বাজারর অবস্থা। ভালা আছো? ভালা আছো? বালা থাকিয়া কিতা করতা? আপনারা তো খালি কিতা করেন, আমরা তো কোনটা দিই না। এইটা কিতার লাগি নেই না, কিতার লাগি করেন? তো নিলাম, তো অভিযোগ থাকলে কউক্কা যে বাজারো অউ সমস্যা, বাজার থাকি আমরা মানুষ নাই, বেচা কিনি নাই, আমরা চলার সেবা করতে। বাজার এখন ডাউন, একবারে ডাউন, একবার নষ্ট অই গেছে। আপনারা নেইন তুললে আর তুলাইয়া নেওয়াইন। আমরা দেখাইরাম মানুষরে, আমরা তো মানুষরে দেখাইরাম, আমরা তো মানুষরে দেখাইরাম যে বাজারর অবস্থা। অবস্থা দেখাইয়া কিতা অয়, কোনটা আয়নি? বাজারর যারা দায়িত্বে, তারা যেটা মানুষরে আনার দায়িত্ব তারার। আমরা তুইল্লা ধররাম যে বাজারর সমস্যাটা। তুইল্লা ধরা তো ঠিক আছে, তা আমরা যদি নিরা দিরা, আমরারে তো কোনটা কেউ দেয় না, চাইরা না দেয়। কউক্কা, আপনারে সমস্যা কউক্কা। সমস্যা নাই নি, আমরা চলার কষ্ট অইতে সমস্যা নাই। তো আপনারা যে কমিটি যারা আছে, তারার লগে মাতউক্কা। ভালা অইতে তো আর সমস্যা দেখা দিল না, বেচাকিনি কম, মানুষ কম। বেচাকিনি কেনে কম অর? মানুষর সংখ্যা কম। তে এন দিন দিন খালি মানুষ কেনে কমের? ওইখানে মানুষ বাইরে যায়গি। হয়তো এনে বাজারর দাম বেশি, এর লাগি। বেশি না, দাম বেশি না, দাম বেশি না। দাম কমও আছে। আচ্ছা, আচ্ছা। এটা তো লোকেল বাজার উঠে গেছে, যায়গি। গোয়ালাবাজার, গোয়ালাবাজার সিলেট। ঠিক আছে।